রমজান মাসর লই তুলনা গইজ্জে দে অইলদে, আল্লাহ পাকে 18,000 মখলুকাত যিন সৃষ্টি গইজ্জে, এই 18,000 মখলুকাত অলর ভিতরে আল্লাহ যেমন শ্রেষ্ঠ, আল্লাহ যেন বেশি মর্যাদাওয়ালা, সম্মানওয়ালা, 12 মাসর ভিতরে অন্য 11 মাসত্তুন রমজান মাস ইবে বেশি মর্যাদাওয়ালা, সম্মানওয়ালা। এত সম্মান কিয়া? সম্মানী বানাইয়ে দে আল্লায়, বন্দা বানাইয়ে দে না, বানাইয়ে দে হনে? আল্লায়। কেন সম্মানী বানাইয়ে? অন্য মাসর মাঝে এবাদত গইল্লে সওয়াব ফাইবা দে এক্কান, অন্য মাসত এবাদত গইল্লে সওয়াব দে এক্কান, এবাদত গইল্লে এক্কান এবাদতর সওয়াব। উগ্গা রোজা রাখিলে উগ্গা রোজার সওয়াব। 1 টিঁয়া দান সদকা গইল্লে 1 টিঁয়া দান সদকার সওয়াব। অনে যদি এক্কান ভালা হাম গইজ্জন দে, এক্কান ভালা হামর 1% সওয়াব ফাইবা। আর রমজান মাস ইবে এন উগ্গা দামি মাস, গুরুত্বপূর্ণ মাস, যে মাসর মাঝে সামান্য এক্কান নফল এবাদত গইল্লে, এই নফল এবাদতর সওয়াব আল্লাহ পাকে হদ্দে, এক্কান ফরজ এবাদত গইল্লে যে ফরিমাণ সওয়াব ফাইবো বন্দায়, সেই ফরিমাণ সওয়াবর মর্যাদা দান গইজ্জুম। সুবহানাল্লাহি ওয়া বিহামদিহি। রমজান মাসর মাঝে হনিক্কায় 1 টিঁয়া দান গইজ্জে, এই দানর বদলায় আল্লাহ পাকে দিবো দে 70 টিঁয়া দান গইল্লে যে সওয়াব, এরকম এক্কান সওয়াব আল্লাহ পাকে দান গরিবো। রমজান মাসর মাঝে হনিক্কায় উগ্গা রোজা রাইক্কে, উগ্গা রোজার বিনিময়ে আল্লাহ পাকে ইবারে 70গো রোজার সওয়াব দান গরিবো। রমজান মাসর মাঝে হনিক্কায় এক রাকাত নামাজ ফইজ্জে, ফরজ নামাজ, এই এক রাকাত ফরজ নামাজর বিনিময়ে আল্লাহ পাকে অনরে 70 রাকাত ফরজ নামাজর সওয়াব দান গরিবো। সুবহানাল্লাহ। তইলে সম্মানী বানাইয়ে দে হনে? আল্লাহ। এ হতাল্লাই আল্লাহ পাকে হইয়ে দে রমজান মাস ইবা অন্য 11 মাসত্তুন আঁই যেন 18,000 মখলুকাত অলর ভিতরে সর্বশ্রেষ্ঠ সম্মানী, অন্য 11 মাসত্তুন রমজান মাস ইবা অইলদে এরকম মর্যাদাওয়ালা, সম্মানওয়ালা। রমজান মাস ইবা দিয়ে দে আল্লাহ পাকে আঁরারে এবাদত বন্দেগি গরিবাল্লাই। রমজান মাস ইবা দিয়ে দে আল্লাহ পাকে আঁরারে জীবন ফরিবর্তন গরিবাল্লাই। রমজান মাস শুধু ইফতারি, সেহরি ইন হাইবাল্লাই নয়। আঁরা তো মনে গরি দে রমজান মাস মানি ফোঁয়াত্তে উডি সেহরি হাইয়ুম, আজইন্নে নানান রহমর ইফতারি হাইয়ুম। রমজান মাসর মূল মকসদ ইয়ান নয়। সেহরি ইবা শাক ভর্তা দিয়েরে অইত্তারে, ইফতারি ইবা এক গ্লাস ফানি দিয়েরে অইত্তারে, মিষ্টি জাতীয় হনো কিছু দিয়েরে ইফতারি গরন্নান, খেজুর দিয়েরে ইফতারি গরন্নান, শরবত দিয়েরে ইফতারি গরন্নান আলা উত্তম সুন্নাত বুলি হয়। কিন্তু রমজানর উদ্দেশ্য তো ইয়ান নয়। রমজান মাসর উদ্দেশ্য অইলদে বন্দারে এবাদতমুখী গরন, এবাদতর মিক্কে ঝুঁকে দিয়ন। রমজানর উদ্দেশ্য অইলদে আঁই 11 মাস পর্যন্ত মনে যেন মনে হয় এনগরি চল্লি, রমজান মাসর মাঝে আল্লাহ এবং আল্লাহর রসুলর অনুসরণ, অনুকরণ গরিয়েরে চলন, ইয়ান অইলদে রমজানর শিক্ষা। এ হতাল্লাই রমজান মাস আইলে আঁরাত্তুন এবাদতর প্রতিযোগিতা দিয়া ফরিবো। আঁরা তো এবাদতর প্রতিযোগিতা ন দি, ব্যবসায়ী অলে ব্যবসার প্রতিযোগিতা দে, গাড়ি চলাই দে রাইতর দিনে 24 ঘন্টা গাড়ি চলাইয়েরে টিঁয়া ইনকাম গরে, চাষবাস গরে দে রাইতে দিনে মেহনত গরি কেনে ফসল বেশ ফলাইবো, রমজানর ফরে ঈদ আইবো, ঈদে হরচ গরিবাল্লাই ফইসা উঠি কেনে বেশ হামাইত ফারিবো। এই চিন্তা ফিকিরর মাঝে আঁরা ব্যস্ত অই যাইগই। মূল মকসদ যিয়ান আল্লাহ পাকে আঁরারে ফাটাইয়ে দুনিয়ার মাঝে, রমজান মাস দিয়ে দে আঁরাল্লাই জীবন পরিবর্তন গরিবাল্লাই, আমল গরিবাল্লাই, এবাদত গরিবাল্লাই, ইয়ানত্তুন আঁরা দূরে সরি গেইগই। আঁরা 11 মাস পর্যন্ত নামাজ ফরি দে শুধু দৈনিক 17 রাহাত। রমজান মাসর মাঝে আঁরার উঅর আল্লাহর পয়গম্বর জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সুন্নতে মুআক্কাদা স্বরূপ আঁরার উঅর 20 রাহাত তারাবির নামাজ সুন্নতে মুআক্কাদা হিসাবে আঁরার উঅর অর্পিত গরি দি, দায়িত্ব দি নামাজ ইন ফরিবেল্লাই। যারা প্রকৃত আশেকে রসুল, রসুলর সুন্নতর আদর্শ মজিম চলে, ইতারা তারাবির নামাজ ইবা হনোদিন বয়কট গরি ন ফারে, তারাবির নামাজ বাদ দি ন ফারে। কিয়া? রমজান মাস ইবা দিয়ে দে এবাদত গরিবেল্লাই। তইলে এবাদত কিছু বাড়তি ন গইল্লে আর এবাদত মুখী অইয়ুম কেনে? এবাদতর আগ্রহ পয়দা অইবো কেনে? রমজান মাসর মাঝে আঁরার দায়িত্ব অইলদে কুরআন তেলাওয়াত গরন। রমজান মাসর মাঝে আঁরার দায়িত্ব অইলদে জিকির আজকার গরন, তসবিহ তাহলিল ফরন, তাহাজ্জুদর নামাজ ফরন। রমজান মাসর মাঝে আঁরার দায়িত্ব অইলদে দুনিয়া বর্জন গরিয়েরে আল্লাহর এবাদত বন্দেগির মিক্কে আঁরাত্তে মনোযোগী অন, ইয়েন অইলদে আঁরার কর্তব্য। আর আঁরা সব সময় কি গরি? দুনিয়ার ফিছনে দৌড়ি। তারাবির নামাজ দুই একদিন ফরি, দুই চাইর ফাঁচ দিন ফরি, এরফরে আস্তে আস্তে ফথম দিন দেহা যায় দে জুমার মতো মুসল্লি অইয়ে, দুই তিন হাতার, ফাঁচ হাতার অইয়ে, তারফর দিন এক কাতার, তারফর দিন 10 জন, তারফর দিন ফাঁচ জন, তারফর দিন থাকে দে ইমাম মুয়াজ্জিন, আর আবার সাব ঠিক গইল্লে হতম তারাবি ফইল্লে তারা। আঁরা তো মুসলমান দাবি গরি দে, বাপ দাদার দিন্যা ধর্ম ফাই দে মুসলমান দে না। আঁরা তো হিন্দুর ঘরত জন্মগ্রহণ গইল্লে হিন্দু অইতাম। আঁরা তো বড়ুয়ার ঘরত জন্মগ্রহণ গইল্লে বড়ুয়া অইতাম। আঁরা তো ইহুদির ঘরত জন্মগ্রহণ গইল্লে ইহুদি অইতাম। মগ চাম্মর ঘরত জন্মগ্রহণ গইল্লে মগ চাম্ম অইতাম। আঁরার নিজর উদ্যোগে, নিজর প্রচেষ্টায় হন আমল গরির? আঁরার চেষ্টা, মেহনত হন্দি আছে? আঁই একজন মুসলমান, আঁর উদ্দে ইসলাম প্রতিষ্ঠা গরন ফরজ আছিল, আঁই দে ইসলাম প্রতিষ্ঠা ন গইল্লাম, ইসলামী হনো হাজর মাঝে আঁই অগ্রসর ন অইলাম, আঁই কির মুসলমান? চিন্তা গরি চঅ না এক্কানা, আঁই হদ্দুরর মুসলমান? আঁই তো শুধু হুরবান আইলে গরু জরাই, মইষ জরাই হুরবান গরির, রমজানর ঈদ আইলে আঁই ফুয়াছারে হঅর চুল্লে দির, বজিরে হঅর চুল্লে দির, সেমাই চিনি কিনির, মেহমান জন আইয়ের, হারি ফুর্তি গরির, দৌড়াদৌড়ি গরির, ইন না মুসলমানি মনে গরির দে আঁরা। মুসলমানর কর্তব্য কি ইয়ান না? এনে এক্কানা গরি চিন্তা গরি চঅন না, আঁর ভিতরে মুসলমানি কি আছে? রমজান মাস আইয়ের, নামাজ ন ফরে দে ইতে ন ফরাত আছে, ফরে দে ইতে ফরাত আছে। তো পরিবর্তন কি অয়? আল্লাহ পাকে রমজান মাস ইবা দিয়ে দে বন্দার পরিবর্তনর লাই, জীবন পরিবর্তন গরিবার লাই। রমজান আইলে দুই চাইর ফাঁচ জন মসজিদত আইয়ে, আস্তে আস্তে সব কথার আস্তে আস্তে অদে অদে তিনজনত আই যাগি। তো রমজানে তোঁয়ারে পরিবর্তন কি গইজ্জে? তুঁই মুসলমান ন নে? তুঁই ঈদর নামাজ ফরিবার লাই ঈদর মাঠত যদ্দে ন নে? চিন্তা গরি চঅন, আঁই অনর দুষর হারনে, আঁই অনর অফরাধর হারনে, আঁই অনর উঅর দুনিয়ার আজাব, গজব, দুনিয়ার অশান্তি বিয়াগ্গিন ইদে আঁই অনে নষ্ট অইয়ে দে। আঁই অনর নষ্টামির হারনে দুনিয়া নষ্ট অদ্দে। আসলে দুনিয়া ঠিক আছে, দুনিয়া নষ্ট ন অয়। আঁই অনর নষ্টামির হারনে দুনিয়া নষ্ট অই যার গই দে। দুনিয়ারে আঁরা নষ্ট গরি ফেলেদ্দি। 20 রাহাত তারাবির নামাজ এন কি কঠিন অইয়ে দে? ফুটবল খেলা চাইবার লাই যদি লাগাতার এক মাস ব্যাপী আঁই যদি ইদ এক্কান ছোড বেলত ফুটবল খেলার টিম ছাড়ি দেয়, ছোড বড় জোয়ান বুড়ো নামাজি বেনামাজি, নামাজি যিবা আছে ইবারে সভাপতির আসন অলঙ্কৃত গরাইবো ইবারে নিয়েরে। যদি হয় 5 ঘন্টা ফুটবল খেলা চলিবো, 5 ঘন্টা এক নাগারে থিয়াই থাইবো, এক্কানা ঠেং ন হরাইবো। আর 20 রাহাত তারাবির নামাজ ফইত্তে 20 মিনিট সময় লাগে, হদে ঠেং হরাইয়া তখন কেনে দিয়ে দেইক্কো। তইলে আঁই অনে কেন মুসলমান? আঁই অনরে মুসলমান হিসাবে কবরর ভুতর দিত ফারিবো না? আঁই অনে তো এনে মুসলমান হিসাবে অনরে কবরত ঢুকাই দিত না। মুসলমানর রীতিনীতি হিসাবে অনরে ফুড়ি ফেলাই ন ফারির, কাঁদাই ফেলাই ন ফারির। কাফন দাফন দিয়েরে, উজু কালাম বানাই গোসল গরাইয়েরে হবরর ভুতর ঢুকাই দিত না। তোঁয়ার ভুতরে মুসলমানি কি আছে তুঁই চিন্তা গরি চঅ না। আঁই মুসলমান হিসাবে কবরত যাইত ফারির নে? কিতাবর মধ্যে লেখের, তারাবির নামাজ হন, রমজান শরীফর রোজা হন, বিয়াগ্গিন অইলদে হিম্মতর উঅর। ও মুসলমান, অনে যদি হিম্মত গরিয়েরে রমজানর 30 রোজা শুরু গইজ্জন দয়, অনে হিম্মতর হারনে অনর রোজা রাকন্নান অনল্লাই সহজ অই যাইবো গই। অনে যহন 30 দিন ফর্যন্ত এশার নামাজর ফরে তারাবির নামাজ ফরিবাল্লাই অনে যেতে নাকি থিয়াই যাইবান, অনর ফা হরানি, ঠেং হরানি বিয়াগ্গিন গম অই যাইবো গই, অনে 20 রাকাত তারাবির নামাজ হন্দি যাইবো হইতে ন ফারিবা। এ হতাল্লাই কিতাবর মাঝে উগ্গো আল্লাহর ওলি হদে, الهمة هي اسم الأعظم। মানুষর হিম্মত ইবা অইলদে ইসমে আজমর মতো। ইসমে আজম ইবা কেমন? কিতাবর মধ্যে লেখের, ইসমে আজম যে ব্যক্তি জানে, এই ইসমে আজমর আমলকারী ব্যক্তি যদি আল্লাহর দরবারর মাঝে কোনো দোয়া গরে, দোয়া ইয়ান কক্কনো বৃথা ন যাইবো, আল্লাহ পাকে তৎক্ষণাৎ কবুল গরি লইবো। সুবহানাল্লাহ। ইসমে আজমর এত পাওয়ার, এত শক্তি। আঁই অনে যদি হিম্মত গরিয়েরে রোজা শুরু গরি দই, রোজা রাকন্নান আসান অই যাইবো। ও মুসলমান, আঁই অনে যদি তারাবির নামাজ ফরিবাল্লাই মুসল্লাত মাঝে থিয়াই যাই গই দই, নামাজ শেষ গরন্নান আঁই অনল্লাই আসান অই যাইবো। মুসলমান ভাই বন্ধু অল, রোজা ন ভাঙ্গিবান, তারাবির নামাজ বাদ ন দিবান। রমজান শরীফর রোজা যদি অনে উগ্গো ভাঙ্গন দই, এই উগ্গো রোজার বদলার মাঝে যদি অনে সারা বছর লাগাতার রোজা রাখন, উগ্গো রোজার বিনিময়ে অনর যে ঘাটতি অইয়ে, গুনাহ অইয়ে, এই গুনাহ ইন অনর ফুরন গরন সম্ভব ন অইবো। উগ্গো মাত্র রোজা অনে ভাঙ্গি ফেলিয়ন, হনো হারন ছাড়া, এই রোজার বিনিময়ে যদি অনে ফুরা বছর রোজা রাখন, অনর রোজা ইবার ঘাটতি ইয়ান ফুরন ন অইবো। নাউজুবিল্লাহি মিন জালিক। রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস শরীফর মাঝে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من أفطر يوما من رمضان من غير رخصة ولا مرض لم يقضه صوم الدهر كله وإن صامه. আল্লাহর পয়গম্বর জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, হনো মানুষে যদি ইচ্ছাকৃতভাবে, ডাক্তরে মানা ন গরে, হনো দুর্বলতা নাই, হনো বেরাম নাই, হনো কিচ্ছু নাই, এরহিম অবস্থা যদি ইচ্ছাকৃতভাবে উগ্গো রোজা ভাঙ্গি ফেলি দয়, রসুলে ফরমাদ্দে ব্যক্তি ইবা সারা বছর রোজা রাখিলেও সেই রোজার বিনিময় ন অইবো। নাউজুবিল্লাহ। উগ্গো মাত্র রমজানর রোজার কেমন মর্যাদা? অনে ফুরা বছর রোজা রাখিলেও সওয়াব ইন ফুরন ন অইবো হদ্দে, রসুলে হদ্দে, উগ্গো রোজা রাখিলে যে সওয়াব ফাইতা, ফুরা বছর রোজা রাখিলে এদিন সওয়াব ন ফাইবা। উগ্গো রোজারে ভাঙ্গিলে যে গুনাহগিন অনর হাঁদার মাঝে উঠিবো, ফুরা বছর রোজা রাখিলে অনর গুনাহ ইন মাফ ন অইবো। এরকম এক্কান ব্যাপার। এ হতাল্লাই মুসলমান বন্ধু অল, আল্লাহ পাক পরওয়ারদিগারে আলম রোজা ইন শুধু আঁরারে দিয়ে দে নয়। রোজা আঁরা তো মনে গরি দে শুধু রোজা আঁরারে দিয়ে দে ফাল্লা। আল্লাহ রোজা শুধু আঁরার উঅর ফরজ গইজ্জে দে ফাল্লা। মুসলমান বন্ধু অল, রোজা ইন নতুন নয়। রোজা ইন অইলদে বউত ফুরানা জিনিস। আদম আলাইহিস সালাম হতে ঈসা রুহুল্লাহ ফইজ্জন্ত সমস্ত পয়গম্বরর জমানার মাঝে রোজা আছিল। ও মুসলমান, আল্লাহ পাক পরওয়ারদিগারে আলম কোরআন শরীফর মাঝে বয়ান ফরমার, يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. আল্লাহ পাক পরওয়ারদিগারে আলম দুনিয়ার মানুষ অলরে কি হয়, ও আমার বন্দা বান্দি অল, তোঁয়ারা রোজা ইবা শুধু তোঁয়ারার লাই নতুন দি মনে ন গইজ্জো। উম্মতে মুহাম্মদী অলর উঅর আঁই রোজা ইবা চাবি দি মনে ন গইজ্জো। ইবা তোঁয়ারার লাই কষ্টকর মনে ন গইজ্জো। এই রোজা ইবা পূর্ববর্তী উম্মত অলর রোজা ইবা রাইক্কি। রোজা রাখনর দ্বারাই ও বন্দা বান্দি অল তোঁয়ারার কি ফায়দা অইবো? আল্লাহ পাকে ফরমাদ্দে, বন্দা, তোঁয়ারা রোজা রাখিলে, রোজার বিনিময়ে তোঁয়ারার অন্তররে মুত্তাকি বানাইয়ুম, তাকওয়াওয়ালা বানাইয়ুম। সুবহানাল্লাহ। রোজা যদি রাখিত ফাইজ্জি দে অয়, তইলে আঁরা মুত্তাকি অইয়ুম, আঁরা পরহেজগার অইয়ুম, আঁরার দিলর ভুতরে আল্লাহর ডর ঢুকিবো। রোজার মাধ্যমে আঁরার দিলর ভুতরে কি ঢুকিবো? আল্লাহর ডর ঢুকিবো। এ হতাল্লাই মুসলমান বন্ধু অল, রোজারে অনে বেহুদা ভঙ্গ ন গরিবান, যতক্ষণ পর্যন্ত অনরে ডাক্তরে মানা ন গরে। ও মুসলমান, ডাক্তরত্তুন বড় ডাক্তর অইলদে আঁই, ডাক্তরত্তুন বড় ডাক্তর আঁই। আঁই রোজা রাখিলে মরি যাইয়ুম না বাঁচি থাইক্কুম, ইয়ান আঁই ন জাইন্নুম। আঁর শরীলর তাকত, কুওয়াত, আঁর বেরাম্মান হদ্দুরুর। আঁত্তে যে জ্বরগান উইট্টে, আঁত্তে যে ডায়াবেটিস আছে, প্রেশার আছে, এই প্রেশারর হারণে আঁই মরি যাইয়ুম, ডায়াবেটিসর হারণে মরি যাইয়ুম, না গ্যাস্ট্রিকর হারণে আঁই মরি যাইয়ুম? তইলে আঁর বেরাম সম্পর্কে আঁই বেশি বুইজ্জুম নাকি ডাক্তরে বেশি বুঝিবো? আঁই এনে যদি মারে, হাক্কুরে, আল্লাহরে শিক্কেরি, ডাক্তরে হইবো দে তুঁই রোজা ন রাইক্কো। ডাক্তরে হইবো দে কি? মানুষ ইবা বেশি সইট গরের, তুঁই রোজা ন রাইক্কো। তইলে অনে রোজা রাখিত ফারিবান নাকি রোজা রাখিত ন ফারিবান, ইয়ানর ফতোয়া ডাক্তরে দিবো দে নাকি অনে দিবান দে? استفت قلبك, অনর কলবত্তুন ফতোয়া তোয়াইবেন, অনর অন্তরত্তুন ফতোয়া তোয়াইবেন, আমার বেরাম্মান হদ্দুরুর, আমার শারীরিক দুর্বলতা ইয়ান হদ্দুরুর। মুসলমান, অনে মরি গেলে গই রোজা রাখিয়েরে শাহাদতর মর্যাদা ফাইবান। রোজা রাখি হনে গিয়ে মরি গিয়ে, ইবা কির মর্যাদা ফাইবো দে? শাহাদতর মর্যাদা। চাই অনে অসুখ লইয়েরে রোজা রাখি চাইয়ুন চাই, মরি যাইবেন না হনদিন? হনদিন ন মরিবো। ইবা রোজার উগ্গো মুজেজা, রোজার এক্কান বরকত, হনো মানুষ রোজা রাখিয়েরে মরি ন যাইবো। ইতাল্লাই বেরামর দোহাই দি, শারীরিক দুর্বলতার দোহাই দি, ফোয়াছারে রোজা রাখনত্তুন মানা ন গরিবেন। আঁরা বউত ফোয়াছারে রোজা রাখিবাল্লাই অভ্যস্ত ন গরি। ফোয়াছার রোজা রাখনর বয়স হঁত্তেত্তুন? 7 বছর, 8 বছর বয়সত্তুন ফোয়াছারে রোজা রাখিবাল্লাই তাকিদ দিয়া ফরিবো। 7 বছর, 8 বছর বয়সত্তুন ফোয়ালরে রোজা রাখিবার কি দিয়া ফরিবো? তাকিদ দিয়া ফরিবো। তই এনে 10 বছর অইলে ফোয়া ইবা রোজা রাখিবো। ন মাতি ন মাতি রাখি ফেলাইবো, তার মাথা মইত্তু ন অনত্তে। অনে যেত্তে হইবেন, আঁর ফোয়া যু ছোঁডো, আঁর ফোয়া দুর্বল, ফোয়া যিবো গই। এন হইয়েরে ফোয়ারে যেত্তে নাকি 7 বছর, 8 বছর বয়সত যেত্তে বুদ্ধি অর, রোজা কি জিনিস ইয়ান চিনের, ইতারে রোজা রাইক্তো ন দন। ইতে 15 বছর অইলে হইবো দে, ছোঁডো থাকতে হাই দেইক্কি। এহন হাইয়ুম দেরি। তো রোজা ন রাখের। বালেগ অনর ফরে যদি ফোয়াছার রোজা ন রাখে দে অয়, এত্তে মা বাফরে গুনাহ দিত্তো ন। কিন্তু ছোঁডত্তুন যদি মা বাফে ফোয়ারে অভ্যস্ত ন গরে দে অয়, বালেগ অনর ফরে রোজা ন রাখিলে এত্তে মা বাফ আল্লাহর হাছে ধরা অইবো। আল্লাহ হইবো দে, বন্দা, তুঁই তোঁয়ার ফোয়ারে সুশিক্ষা ইন ন দিয়ো কা, নামাজর শিক্ষা ন দিয়ো কা, রোজার শিক্ষা ন দিয়ো কা, আল্লাহর হাছে কি জোয়াব দিবেন? রোজা রাখনর দ্বারা মানুষ ন মরে, রোজা রাখিলে মানুষ ন ফোয়ায়, ন মরে। হনকিয়ে যদি হয় দে আঁই গুনাহমুক্ত জীবন যাপন গইজ্জুম, মানুষ ইবার লাই গুনাহমুক্ত জীবন যাপন গরন্নান সহজ অই যাইগই। হনকিয়ে যদি চাদ্দে অয়, আমি এবাদত বন্দেগি গইজ্জুম। ও মুসলমান মানুষ ইবার লাই এবাদত গরন্নান সহজ অই যায়গই। হনো মানুষ যুদি হনকিয়ার হাছে আত টানন ছাড়া চলিতো চাদ্দে অয়, মানুষ ইবা মানুষর হাছে আত টানন ছাড়া চলিত ফারে। হাদিস শরীফর মাঝে আল্লাহর পয়গম্বর মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, "ومن يستغن يغنه الله، ومن يستعفف يعفه الله، ومن يتصبر يصبره الله." আল্লাহর পয়গম্বর ফরমার, হনো মানুষ যুদি চাদ্দে অয় আঁই মানুষর হাছে আত টাইনতাম নয়, আঁই নিজে যেদ্দুর হামাই গরিত ফারি, নিজে যেদ্দুর ব্যবস্থা গরিত ফারি, ইন দিয়েরে সন্তুষ্টভাবে চইল্লুম, আল্লাহ পাকে মানুষ ইবারে ফরর দরজাত যাইয়েরে আত টাননত্তুন হেফাজত গরে। হনো মানুষে যুদি চাদ্দে অয় আমি গুনাহ গইত্তাম নয়, হনো গুনাহ গইত্তাম নয়, যত ধরনর গুনাহর হাম আছে ইন বেয়াগ্গিনত্তুন নিজরে পবিত্র রাইক্কুম। ও মুসলমান, আল্লাহ পাকে হদ্দে আমি বন্দা ইবারে গুনাহত্তুন পবিত্র অইয়েরে জীবন পরিচালনা গরনর সহজ গরি দি। সুবহানাল্লাহ। হনো মানুষ যুদি চিন্তা গরে দে অয় আমি এবাদত বন্দেগি গইজ্জুম, নেক হাম গইজ্জুম, ভালা হাম গইজ্জুম, এই চিন্তাধারা লইয়েরে যুদি হনো মানুষে জীবন পরিচালনা গরে দে অয়, আল্লাহ পাকে মানুষ ইবারে জীবন পরিচালনারে সহজ গরি দে। সুবহানাল্লাহ। আঁরা যেতে নাকি মাইনষর হাছে আত টানন্নান সহজ গরি লইয়ুম, আল্লাহ আঁরার চলন্নান দুনিয়ারে কঠিন গরি দিবো। আল্লাহ আঁরার দুনিয়ার চলন্নান কঠিন গরি দিবো। আর আঁরা যেতে মানুষর হাছে আত টানন্নান বন্ধ গরি দিম, তইলে আল্লাহ পাকে আঁর সমস্ত জরুরত ব্যবস্থা গরি দিবো। আল্লাহ হদ্দে, আঁর বন্দা যহন শরমার, আঁর বন্দা যহন লজ্জা গরের মানুষর হাছে আত টানন্নান, আঁর বন্দা যহন আঁই বানাই, আঁর বন্দার যাবতীয় জরুরত আঁই ব্যবস্থা গরি দিম। সুবহানাল্লাহি ওয়া বিহামদিহি। এ হতাল্লাই মুসলমান ভাই বন্ধু অল, রমজান মাস ইবা আইয়েদ্দে আঁরার জীবন পরিবর্তন গরিবাল্লাই। আঁরা জীবন পরিবর্তন গরিবাল্লাই যতদিন পর্যন্ত নিজে উদ্যোগ ন লইয়ুম, ততদিন পর্যন্ত ওয়াজ নসিহতে হাম ন অইবো। আঁই অনে যত চেষ্টা গরি না কেন, ওয়াজ নসিহতর মাধ্যমে অনরে হনো দিন আঁই সুজা গরি ন ফাইজ্জুম। কুত্তর লেজ নু আছে, কুত্তর লেজ? কুত্তর লেজর মতো যুদি আঁই অনর স্বভাব অই গিয়ে দে, তইলে কুত্তর লেজর ভুতর, কুত্তর লেজ ইয়ান যুদি চুঁয়োর ভুতর আঁই 12 মাসও ঢুকাই রাখি, 12 মাস ফরে যহন চুঁয়ো বেলাই ফেলিয়ুম, ইয়ান সুজা ন অইলে ইয়ান আবার বেঁহা অই যাইবো। ইয়া মুসলমান ভাই বন্ধু অল, আঁরারে আল্লাহ পাক পরওয়ারদিগারে আলম যে জীবন আদর্শ দিয়ে, এই জীবন আদর্শ ইয়ানরে নিজে নিজে যতক্ষণ পর্যন্ত আঁরা সংশোধন ন গইজ্জুম, ওয়াজ নসিহতে অনরে কক্ষনো সংশোধন গরি ন ফারিবো। ওয়াজ নসিহত ইন শুধু অনরে ইয়াদ গরাই দন। ওয়াজ নসিহত ইন গরা ফরেদ্দে কিল্লাই? অনরে স্মরণ গরি দিবাল্লাই। অনে দে মন ভোলা, অনে দে ভুলি গেইয়ন গই, অনরে ইয়াদ গরি দিদ্দি শুধু। বাকি বাস্তবায়ন গরিবেন দে অইলে অনে, আঁই গরাইত জন্য বাস্তবায়ন। অনে রোজা ন রাখন অইলে আঁই রাখাইত জন্য। আঁর হামল দি রোজা ন রাখিলে শাস্তি কি, রোজা রাখিলে কি ফায়দা, ইয়ান ইয়াদ গরাই দিয়ুম দি। বাকি রোজা রাখন ন রাখন অনর ব্যাপার। আঁর হামল দি অনে তারাবির নামাজ ফইল্লে কি ফায়দা অইবো, তারাবির নামাজ ন ফইল্লে কি ক্ষতি অইবো, ইয়ান ইয়াদ গরাই দিয়ুম। বাকি বাস্তবায়ন গরন ন গরন ইন অনর বিষয়। আঁই অনরে চিবি ধরি বাস্তবায়ন গরাইত ফাইজ্জুম না? হ্যাঁ? সম্ভব না। রোজা রাখনর দ্বারায় বহু কিয়ায় বিভিন্ন সমস্যাত ফরি যাগই। হনে কিয়ায় মনে গরে দে আঁই মুখ ভরিয়েরে বমি গইজ্জি, আঁর বমির হারনে রোজা ভাঁঙি গিয়ে গই। ও মুসলমান, অনিচ্ছাকৃত ভুলে যুদি হনে কিয়ায় হনো হানা ফিনা হাই ফেলিয়ে, অনিচ্ছাকৃত হনো মানুষে হানা ফিনা হাই ফেলিয়ে ভুলে, ইবার রোজা ন ভাঁঙিবো। একবার ফেট ভরি ভাত হাই ফেলিয়ে দে, মানুষ ইবার রোজা ন ভাঁঙিবো। যহন জানিত ফাইজ্জে আঁই রোজাদার, উয়ারে উয়ারে হানা ফিনা বন্ধ। অনিচ্ছাকৃত হনে কিয়ায় বমি গরি ফেলিয়ে গাল ফুরাইয়েরে একবারে গোডা গাল ভরিয়েরে বমি গইজ্জে, এত্তে রোজা ন ভাঁঙিবো। আঁরাত্তে মাইয়াফোয়ালে ফতোয়া দে দে, হদে মুখ ভরি বমি গইজ্জে, হদে রোজা ভাঁঙি গিয়ে, হানা হাইবা লাইবো। অনিচ্ছাকৃত বমি যদি অইয়ে দে অয়, গাল ফুরে ন, এব্বারে ফেট ফুরে গইল্লে রোজা ন ভাঁইবো। হডিক ইচ্ছাকৃতভাবে বমি গইজ্জে, তে ইতার রোজা ভাঁই যাইবো গই, গাল ফুরে যদি বমি গইজ্জে দে অয়। দ্বিতীয় নম্বর হতা অইলদে, আঁরাত্তে উগ্গা মুকুত সেফ ন আইয়ে সেফ, মাইয়াফোয়ালর ফতোয়া অইলদে সেফ ইবা হাই ন ফারে, হাইলে রোজা ভাঁই যাইবো গই। কিতাবর মাঝে লেখেদ্দে, হদ্দে সেফ ইবা দৈনিক যদি 1 লক্ষ বার আইয়ে, 1 লক্ষ বার গিলি ফেলো। ইবা হাইলে কি ন ভাঁঙ্গিবো? রোজা ন ভাঁঙ্গিবো। মাইয়াফোয়ালর ফতোয়া অইলদে রোজা ভাঁই যাইবো গই, ইতাল্লাই শুধু সেফ ফেলাতে ফেলাতে, উডন নাডে ফেলাই, ঘরর ডেইলে নাডে ফেলাই, ঘরর আশেপাশে সেফর গিয়া থাইবো দে শুধু। তুয়ো তুয়ো বিয়াগিন সেফ থাইবো দে। সেফ ফেলাইলে, সেফ ইন হাই ফেলাইলে, রোজা ভাঁই যাইবো ইতারার ফতোয়া। কিতাবে হদ্দে, এরকম সেফ যদি তোঁয়ার গালর ভুতরে 1 লক্ষ বার আইয়ে, 1 লক্ষ বার গিলি ফেলো, রোজা ন ভাঁঙ্গিবো। সুবহানাল্লাহ। ইসলাম কত সহজ। মুসলমান ভাই বন্ধুঅল, আঁরা মনে গরি দে দাঁত মাজিলে রোজা ভাঁই যাইবো গই। ও মুসলমান, কিছু জিনিস আছে দে, জিনিস ইন দিয়েরে দাঁত মাজিলে রোজা ভাঁই যাইবো। আবার কিছু জিনিস আছে দে, দাঁত মাজিলে ইন দিয়েরে রোজা ন ভাঁঙ্গিবো। রোজা ন ভাঁঙ্গিবো দে হন জিনিস দিয়েরে দাঁত মাজিলে? 1 নম্বরর মাঝে অনরা মিসওয়াক দিয়েরে যেতে নাকি অনরা কি গরিবেন, দাঁত মাজিবেন। মিসওয়াকর ভিতরে যদি হনো তিতা জিনিস অনর গালর মাঝে আইস্যে দে অয়, তারফরেও অনর রোজা ন ভাঁঙ্গিবো। কিন্তু টুথপেস্ট দিয়েরে যেতে নাকি অনে দাঁত মাজিবেন রোজাদার অবস্থায়, এই টুথপেস্টর মিষ্টি ইবা যদি অনর গালর ভুতরে গিয়ে দে অয়, অনর রোজা ভাঁই যাইবো গই। এ হতাল্লাই টুথপেস্ট দিয়েরে দাঁত মাজা ফইল্লে সেহরি হাইবত্তর মাজি ফেলাইবে। রোজা শুরু অইবার আগে হাম সারি ফেলাইবে। এরফরে যদি দাঁত মাজা ফরে, অল দিয়েরে মাজিবা। এরফরে যদি দাঁত মাজা ফরে, অনর ব্রাশরে শুধুমাত্র টুথপেস্ট ছাড়া ব্রাশ গরিত ফারিবা। যারাত্তে ব্রাশ গরা ফরে, টুথপেস্ট ছাড়া শুধু ব্রাশ ডলা গই, হনো অসুবিধা নাই। তইলে রোজা ভাঙ্গনর হারন যিন আছে, ইনর ভুতর ইন নাই। রোজা ভাঙ্গনর হারনর ভুতর ইন নাই, আঁরা যিন মনে গরি এরি। বউত কিয়ে মনে গরে দে স্বপ্ন দোষ অইয়ে রোজা ভাঁঙ্গি। ইন দরহারি মসলা। স্বপ্ন দোষ অইয়ে মানে রোজা ভাঁঙ্গি। কিয়া রোজা কা ভাঁঙ্গিতো? এরকম কুধারণা অন্তরত্তুন ফেলাই দিবেন। হনিকে রোজা রাখিয়েরে ফজরত ঘুম গিয়ে, এবাত্তে হঅর নষ্ট অই গিয়ে, এবা যেঁত্তে টান ফাইবো গোসল গরি লইবো। রোজার গায়ে রোজা ঠিক থাইবো। রোজা ভাঙ্গে দে হঁত্তে, রোজা ভাঙ্গনর হারন কি? রোজা ভাঙ্গনর হারন অইলদে স্বামী স্ত্রী একসাথে থাকন, রোজা ভাঁই যাইবো গই। উগ্গা সনাবুটুর দানার ফরিমাণ হনিকে যদি হানা হাইয়ে দে অয়, রোজা ভাঁই যাইবো গই। সনাবুটুর দানা ফরিমাণ যদি ফানি ফেডর ভুতর ঢুক্কি দে অয়, রোজা ভাঁই যাইবো গই। হানা ফিনা এবং স্ত্রী লয় সঙ্গম গরন, ইন ব্যতীত আর হনো হামে রোজা ন ভাঙ্গে। ইন দরহারি মসলা। তবে হতিন জিনিসর দ্বারা রোজা হল যায়গই।